Patient is suffering with low back pain from last 2 months. హలో సార్. చెప్పండి సార్, ప్రాబ్లం ఏంటి? ఎప్పటి నుంచి సఫర్ అవుతున్నారు? సెకండ్ సెక్షన్లో నాకు బెటర్ అనిపించింది. ఓకే. సెక్షన్ కొంచెం చాలా రిలీఫ్గా ఉంది, కొంచెం కాదు చాలా రిలీఫ్ అయిపోతుంది. ఇంకా నాకు ఇప్పుడు నడవడానికి కానీ వంగడానికి కానీ ఇవ్వడానికి అప్పుడు రాకుండే, ఇప్పుడు చాలా బెటర్ అనిపిస్తుంది. నెక్స్ట్